點點康康个大草蜢先生。寒天會到个時節，有當多頭路愛做哦，愛準備好較燒暖个衫褲。 𠊎愛出門囉！ 還愛先摎屋整好來，乜愛先準備好當多食个東西，大家就當無閒，只有一儕。 大草蜢先生，大草蜢先生。 嘿，嘿，嘿， 大草蜢先生雖然正一隻腳定，毋過當好做點點康康个事情。寒天來咧，雪緊落緊大，大家都愛徙屋咧。 遽遽，囥好夾兜仔。 大草蜢先生。 𠊎無相干，你兜先行，𠊎等下就會跈著你兜咧。 正一隻腳个大草蜢先生，跈大家毋著。 來，𠊎來摎你做伴共下行。 好。 來，夾兜落來。 實在還寒哦。 𠊎預備當多，毋使愁會毋罅食。 啊，你跈等夾兜又分大草蜢先生。 好。分你。 承蒙哦。 寒天愛幾久正會過，大部分个時間，大家係緊在該睡目，係講，乜有睡毋落覺个時節。 來做兜無共樣个事情好咧。 哈？阿姆哀！ 哎呀，正經嘛分佢嚇死！ 啊，還有當多，你盡量啊。 哦，阿姆，阿姆。 係吹風車个聲欸。 好。 開開巴菲。 大草蜢先生十十就恁多鐘聲，歸隻寒天加生趣多咧。